เกิดหยังขึ้นกับพ่อกานต์ชัย จั่งได้ออกมาโพสต์แบบนี้ เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในวันที่ 20 เมษายน ปีพุทธศักราช 2569 มื้อนี้เป็นมื้อที่หลายคนตั้งตารอคอย กับงานคอนเสิร์ตชมฟรี เพื่อสร้างขวัญและกำลังใจให้เหล่าพี่ๆ ทหารหาญ นั่นคือคอนเสิร์ตหยังครับ หนึ่งแผ่นดิน หนึ่งหัวใจ เพื่อทหารไทย มีนำกันสี่มื้อครับ มื้อนี้มื้อแรกวันที่ 20 เมษา ที่บุรีรัมย์ 26 เมษา สุรินทร์ 13 พฤษภา 69 นี่ ศรีสะเกษ และ 18 พฤษภา 69 อุบลราชธานี อยู่ใกล้หม่องใดไปเบิ่งกันหม่องหั้นครับ เบิ่งฟรี ชมฟรี พี่น้องมิตรหมอแคน แฟนหมอลำ อย่าลืมอย่าพลาดครับ ไปเบิ่งชมไปแยงกันได้ คลิปนี้สิมาเว้าเรื่องราวข่าวสารที่พ่อกานต์ชัยได้ออกมาโพสต์เมื่อบ่โดนบ่นานที่ผ่านมานี่ละ พ่อกานต์ชัยถือว่าเป็นพ่อพญาสำหรับสาวน้อยเพชรบ้านแพง ตั้งแต่หล่าน้อยอุ๋งอิ๋งได้เข้ามาสู่วงการ จนได้ลงจากเวที ไปเป็นผู้จัดการวงสาวน้อยลำเพลินโชว์ เมื่อวานผู้ใดได้เบิ่งไลฟ์สดของทางพ่อกานต์ชัยก็สิได้ฮู้ได้ทราบเรื่องราวความเป็นมาเป็นไปในหลายๆ สิ่งหลายๆ อย่างในหลายๆ ด้านของศิลปิน เพิ่นจะได้ออกมาโพสต์แบบนี้ครับ โอกาสมีให้ทุกคน แต่ถ้าไม่เห็นค่าก็ปล่อยผ่าน คนต่อไปรอรับโอกาสได้ครับผม พ่อกานต์ชัยก็ถือเป็นอีกผู้หนึ่งที่คร่ำหวอดอยู่ในวงการหมอร้องหมอลำมาหลายฟ้าหลายปี หลายสิบปีว่าซั่นเถาะ คลุกคลีกับผู้คนมามากมาย คลุกคลีกับศิลปิน บ่ว่าจะเก่า บ่ว่าจะใหม่ มากมายหลายหน้าหลายตาหลายคน ล่าสุดเฮาก็สิได้เห็นว่าเพิ่นได้รับการแต่งตั้ง ได้ไปเป็นผู้จัดการวงสาวน้อยลำเพลินโชว์ เพิ่นได้ออกมาเปิดเผยความในใจว่าจั่งใดครับ ในไลฟ์สดที่ผ่านมา เว้าเรื่องราวเกี่ยวกับศิลปิน มีผู้หนึ่งผู้เดียว ที่ตลอดระยะเวลา 3 ปีที่ผ่านมาบ่เคยเปลี่ยนแปลง นั่นคือหล่าน้อยอุ๋งอิ๋ง คนหนึ่งคนเดียวเท่านั้นที่เพิ่นเห็น เพิ่นได้ออกมาเว้าแบบนี้ พี่น้องก็คิดเบิ่งครับ ศิลปินผู้เข้ามาทีหลัง มีความเปลี่ยนแปลงไปอย่างไร เพิ่นบ่ได้เว้าฮอดจอดถึงผู้ใดครับ ตอนเข้ามาใหม่ๆ อีกแนวหนึ่ง พอมีสีมีแสง มีเอฟซี มีแฟนคลับเข้ามาสนับสนุน กลายเป็นอีกคนหนึ่ง นั่นคือจุดเปลี่ยนของศิลปินของหลายๆ คน บางคนตกม้าตายก็มี เพราะหยังครับ ตกม้าตายเพราะเจ้าของเองนี่ละ ความประพฤติหรือพฤติกรรมของโตเจ้าของเองนี่ละ มันบ่มีความเสมอต้นเสมอปลาย ผู้หลักผู้ใหญ่เพิ่นก็เล็งเห็น แม่นบ่ครับ ศิลปินทุกคนครับ เข้ามาในแวดวง วงการหมอร้องหมอลำ บ่ว่าคณะใดก็ตาม ถ้าเป็นคนที่เสมอต้นเสมอปลาย ฮักองค์กร ฮักในชื่อเสียง ฮักใน ในอาชีพของเจ้าของเองนี่ ต้องเฮ็ดโตแบบใด ถ้าเฮ็ดโตเปลี่ยนแปลงไป ผู้หลักผู้ใหญ่เพิ่นก็เปลี่ยนแปลงไปตามบริบท ไปตามเหตุและผลอันสมควร อย่างพ่อกานต์ชัยนี่เพิ่นบ่ได้สนับสนุนไผง่ายๆ เด้อครับ เฮาสิเห็นได้ว่า ผู้แรก หรือว่าหลายๆ คนที่เพิ่นสนับสนุนนี่ ล้วนแล้วแต่เพิ่นพินิจพิจารณาแล้ว มันต้องไปได้ เห็นหลายคนบ่ครับ มีชื่อเสียงย้อนพ่อกานต์ชัย บ่ว่าจะเป็นผู้ที่ออกไปแล้ว น้องเบียร์เนาะ เบียร์ บาส แล้วก็นางเอกป๋อมแป๋ม เห็นบ่ครับ ผู้ใดเข้ามาใกล้ชิดเพิ่นนี่แสดงว่าเพิ่นอันนี้แล้ว เพิ่นถ่ายดูๆ นี่แสดงว่าเพิ่นเห็นแสงในโตผู้นั้น เพิ่นต้องการสิปั้นผู้นั้น ถ้าผู้นั้นบ่ให้ความร่วมมือ มันก็เป็นไปตามว่าครับ ถ้าบ่ให้ความสำคัญกับแสงเหล่านี้ แสงมันก็สิค่อยๆ มอดลงไปเรื่อยๆ ถ้าให้ความสำคัญกับแสงที่เพิ่นสาดไปหา ที่เพิ่นสาดไปใส่ ผู้นั้นก็สิมีสี มีสัน มีแสง เปล่งประกายขึ้นมาโดยอัตโนมัติ ยกตัวอย่างหล้าน้อยอุ๋งอิ๋ง เห็นบ่ครับ บ่ถิ่ม บ่ถิ่มความฝัน บ่ถิ่มความขยันหมั่นเพียร บ่ถิ่มงานที่เจ้าของฮัก ศิลปินผู้มาใหม่ ถ้าบ่กล้าปาก บ่กล้าเว้า เก็บเนื้อเก็บตัวอยู่แต่กับตัวเจ้าของเองนี่ บ่ไปไสครับ นั่นคือสิ่งที่พ่อกานต์ชัยเพิ่นซื่อว่า โอกาสมี แต่ไม่ยอมคว้าโอกาสนั้นไว้ ทั้งๆ ที่หลายคนต้องการโอกาส เพิ่นก็ต้องยอมปล่อยไป นี่คือสิ่งสำคัญครับ เอ้า เว้ามาเว้าไปพี่น้อง พี่น้องอาจสิสงสัย เอ๊ะ ผมติดอิหยังไว้อยู่ในคอเนาะนี่ นี่ครับ กาแฟเพื่อสุขภาพ อาโป คอฟฟี่ มีส่วนผสมมากกว่า 60 ชนิด เป็นกาแฟบ่มีน้ำตาลนะครับเด้อ เป็นกาแฟสมุนไพร ปราศจากน้ำตาล อยากให้พี่น้องได้ลองชิมเบิ่ง สนใจคอมเมนต์มาได้ครับ ณ ตอนนี้ยังเป็นโปรโมชั่น ขอบคุณพี่น้องป้องปายที่ได้เข้ามาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม